ప్రభు నామమున మీ అందరికి వందనాలు. ఈ దినము దేవుని యొక్క వాక్యము వాగ్దానము. నీ వాక్యమును బట్టి నా అడుగులు స్థిరపరచుము. కీర్తన 119, 133. ప్రియమైన దేవుని బిడ్డలారా, ఈ వాక్యము దేవుని యొక్క మార్గదర్శకత్వాన్ని మరియు రక్షణ వాగ్దానాన్ని తెలియజేస్తుంది. మన అడుగులు ఆయన వాక్యంపై ఆధారపడితే మనం తప్పుదారిలో నడవము. పాపం, దుర్మార్గం మన జీవితాన్ని పాలించలేవు. దేవుని వాక్యం మనకు వెలుగుగా, రక్షణగా ఉండి మన జీవితాన్ని స్థిరంగా నడిపిస్తుంది. నేను నీ అడుగులను నా వాక్యంపై నిలబెడతాను, ఎటువంటి పాపం నీపై అధికారం చేయించదు అని దేవుని యొక్క వాక్యం ద్వారా ప్రభు మనతో చెప్తున్నాడు. ఇదే నాన్న, మన అడుగులు స్థిరపరచబడాలి అంటే మనము పడిపోకుండా ఉండాలన్నా, బలహీనతలకు వెళ్లకుండా ఉండాలన్నా, బలమైనటువంటి పునాది మీద నిలబడాలన్నా వాక్యం ద్వారా దేవుడు మనతో మాట్లాడుతున్నాడు. మన అడుగులను స్థిరపరచుకుని వాక్యం ద్వారా దేవుడు మనతో మాట్లాడుతున్నప్పుడు బండ మీద లేకపోతే పునాది మీద కట్టబడిన వ్యక్తులుగా మనం ఉండాలి. ఎవరైతే దేవుని వాక్యాన్ని బట్టి వారి అడుగులు స్థిరపరచబడతారో వారిని దేవుడు బహుగా దీవించి ఆశీర్వదిస్తాడు. అటు కృప దేవుడు మనందరికీ అనుగ్రహించును గాక. కొద్ది మాట దేవుడు మన వెనుకల్లో ఫలించి దీవించును గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. మహోన్నతుడా, మీకు స్తోత్రాలు. మహాపరిశుద్ధుడా, మీకు వందనాలు. రాత్రంతా జ్ఞాపకం చేసుకుని మరొక శ్రేష్టమైన దినమును మా జీవితంలో ఇచ్చారు. వేకువనే లేచి మిమ్మల్ని ఆరాధించాం, మిమ్మల్ని స్తుతించాం. నేను వాక్యం ద్వారా కూడా మాతో మాట్లాడారు. మా జీవితంలో చాలామంది నేను స్థిరపరచలేని వ్యక్తులుగా ఉన్నాం. అందరినీ కూడా స్థిరపరచండి. ప్రతి అడుగును స్థిరపరిచి వాక్యం ద్వారా ప్రతి కుటుంబాన్ని నిలబెట్టమని ప్రభు నామమును బట్టి వేడుకుంటున్నాం. ఏ కుటుంబంలో ఏ సమస్య, ఇబ్బంది, ఇరుకు, వేదన ఉందో వారందరినీ కూడా జ్ఞాపకం చేసుకోండి. ఈ దినము ప్రతి కుటుంబ అవసరాలు తీర్చండి. వివాహ దినాలు, పుట్టినరోజులు, అనారోగ్యాలు, ఆర్థిక సమస్యలు ఉన్న ప్రతి కుటుంబాన్ని జ్ఞాపకం చేసుకోమని ప్రభు పేరట వేడుకుంటూ ఉన్నాను. ప్రభా, నైనా వాతావరణ పరిస్థితులు అనుకూలపరచండి. సెలవు దినాల్లో బిడ్డలను జ్ఞాపకం చేసుకోండి. వారి ప్రయాణాల్లో తోడుగుండండి. ఈ దినమంతా కూడా మీ దీవులతో నింపి మా అవసరతలన్నీ తీర్చి మీ నామమును మహింపరచుకుని మమ్మల్ని దీవించమని ఈ ప్రార్థన ప్రభువును రక్షకుడైన క్రీస్తు యేసు నామమున అడుగుచున్నాము తండ్రి. ఆమేన్.